నా పేరు గొల్లవిల్లి శ్రీనివాసరావు. నా వయసు 50 సంవత్సరాలండి. మాది కాకినాడ పక్కన తమ్మవరం అండి, కాకినాడ రూరల్ మండలం. నేను బైక్ రిపేర్ చేస్తానండి. నాకు కరోనా వచ్చిందండి. జ్వరం, దగ్గు, కాళ్ళు చలుపులు, ఒళ్ళు చలుపులు, వాసన, టేస్ట్ గట్రా ఏం తెలిసేది కాదండి. రాజమండ్రి అండి, డాక్టర్ కామేశ్వరరావు గారి మందులు వాడామండి. నాకు వారం రోజుల్లో బాధలన్నీ కూడా తగ్గిందండి. డాక్టర్ గారికి చాలా థ్యాంక్స్ అండి.